వాళ్ళ వీడియో వచ్చేసరికి అయితేనేమో స్టీమ్ వాళ్ళది స్టీమ్ మెషిన్ అయితే లాంచ్ చేసిర్రు. అండ్ దానికి ప్రైస్ ఎక్కువ ఉంది. మన ఇండియాకి వచ్చిందో లేదో తెలీదు గానీ ప్రైస్ ఆన్‌లైన్‌లో చూస్తే 1000 దాకా $1000 దాకా ఉంది. తక్కువ బేస్ వేరియంట్ ఏదైతే ఉందో దానికి ఆల్టర్‌నేటివ్‌గా ఒక పీసీ బిల్డ్ చేద్దామనేసి అయితే ఈ వీడియో చేస్తున్నాను. ఆల్రెడీ ప్రైస్ అయితే మీకు అందరికి తెలిసిందే. 85,000 లోపల వస్తుందని బిల్డ్. కాంపోనెంట్స్, ప్రాసెసర్, గ్రాఫిక్ కార్డ్, కేస్ అయితే మీరు చూసిర్రుగా. మిగతా కాంపోనెంట్స్ ఏవైతే వీడియోలో చూడండి. వీడియో స్టార్ట్ చేసిన ఒక చిన్న రిక్వెస్ట్ ఏంటంటే ఛానెల్ సబ్స్క్రైబ్ చేసుకోండి. అండ్ ఇంకో విషయం ఏంటంటే వీడియో లెంగ్త్‌గా ఉండే అవకాశం ఉంది. లాస్ట్ దాకా చూడండి ఇంకో రిక్వెస్ట్. సో మీకు ఫస్ట్ ఒక మాట చెప్పుకోవాల్సింది ఏంటంటే నేను అమెజాన్ వాళ్ళ అఫీషియల్ వెబ్సైట్ చూపిస్తున్నాను క్రెడిట్ వాళ్ళకి. అండ్ ఇంకోటి ఏంటంటే ఇక్కడ 5500 ప్రాసెసర్ చూపించడానికి మొదటి కారణం ఏంటంటే మాత్రం తక్కువకు వస్తుంది అంతే, ఇంకేం లేదు. ఆఫ్లైన్ మీకు ఇంకా తక్కువకు రావచ్చు, 7500 8000 కూడా రావచ్చు అనమాట. ఆన్లైన్లో కొంచెం ఎక్కువ అనిపించింది నాకు. అండ్ లైక్ స్టీమ్ మెషిన్ ఏదైతే ఉందో 6412తో పాటు కూడా వస్తుంది అనమాట. ఒకసారి ఇవి ప్రైస్ చూసుకురు కదా, ఒకసారి ఏఎండి వాళ్ళ అఫీషియల్ వెబ్సైట్ చూస్తే 5000 సిరీస్ అండ్ ఇక్కడ Zen 3 ఆర్కిటెక్చర్ అన్నమాట 6 core 12 థ్రెడ్స్‌తో పాటు వస్తుంది. బేస్ 3 GHz బూస్ట్ చేస్తే 4.2 GHz ఓవరాల్ 90 MB క్యాష్ ఫైల్ 65 వాట్స్ పవర్ కన్జంప్షన్ 7 నానోమీటర్ ఫిన్‌ఫెట్ టెక్నాలజీ తయారు చేశారు. M4 సాకెట్ ప్రెసిషన్ బూస్ట్‌తో పాటు కూడా వస్తుంది. ఇక్కడ మదర్ బోర్డ్‌లు చూసుకుంటే X570, X470, X370, B550, B450, B350, A520 మదర్ బోర్డ్స్ సపోర్టెడ్ ఉందన్నమాట. కోడెక్ చూసుకుంటే మాత్రమే AVX to AVX FM A3 SSC, SSC 4.1, SSC 4.2, SSC 2 అండ్ X84 సపోర్ట్‌తో పాటు కూడా వస్తుందన్నమాట. కూలర్‌తో పాటు కూడా వస్తుంది. మీకు కూలర్ చూపించేస్తాను ఇక్కడ. సో ఇది కూలర్ అనమాట. సెపరేట్‌గా కూలర్‌కి మీరు పైసలు తీసుకోవాల్సిన అవసరం లేదు. కూలర్‌తో పాటు కూడా వస్తుంది. సో ఇది ఒకటి మంచి విషయం అన్నమాట. పైసలు మిగిలిపోయినాయి అనుకోవచ్చు. డ్రాబ్యాక్ ఏంటంటే 2022లో లాంచ్ అయింది. అంటే 4 ఇయర్స్ బ్యాక్ ప్రాసెసర్ అన్నమాట ఇది. మంచి విషయం ఏంటంటే విండోస్ లెవెల్ 10 లినక్స్ అన్నీ కూడా సపోర్టెడ్ ఉన్నమాట ఆపరేటింగ్ సిస్టమ్స్ ఏవైతే ఉన్నాయో. అండ్ ఇక్కడ PCI 3.0తో పాటు వస్తుంది. అదొక మైనస్ అనుకోవచ్చు. X570కి Gen 3తో వస్తుంది. X470కి Gen 3 2X వస్తుందన్నమాట. ఇక్కడ రేట్ సిస్టమ్స్ వస్తున్నాయి. DDR4 ర్యామ్ సపోర్ట్ ఉంది. డ్యూయల్ ఛానల్ మెమరీ సపోర్ట్ ఉంది. ఇక్కడ 12 ఛానల్‌కి ఎంతెంత తీసుకోవడం ఫ్రీక్వెన్సీ ఎంత అని ఇక్కడ మెన్షన్ చేసి ఈసీసీ సపోర్ట్ అయితే లేదు. గ్రాఫిక్ కార్డ్ కావాలంటే డిస్‌ప్లే కావడానికి. సో గ్రాఫిక్ కార్డ్ అయితే లేదు. ఇక్కడ ప్రొటెక్షన్ సంబంధించిన ఫీచర్స్ అన్నీ కూడా ఉన్నాయి. అండ్ పైకెళ్ళిపోతే ఇక్కడ అఫీషియల్ వెబ్‌సైట్‌లోనే మీకు ఇక్కడ డ్రైవర్స్ సపోర్ట్ కూడా ఉంది. మన విండోస్ అండ్ విండోస్ లెవెల్ కూడా డ్రైవర్ సపోర్ట్ కూడా మీకు కంగారు పడాల్సిన అవసరం ఏం కూడా లేదు. సో తీసుకొచ్చానా అంటే అవి తీసుకోవచ్చు, వాల్యూ ఫర్ మనీయే. నాకు తెలిసిన కాడికైతేనేమో ఇప్పుడున్న పరిస్థితుల్లో లైక్ ర్యామ్ అండ్ స్టోరేజెస్ ఇప్పుడున్న సిట్యుయేషన్స్‌కి అయితే మాత్రం జర వాల్యూ ఫర్ మనీ ప్రాసెసర్ అన్నమాట. ప్రైస్ అయితే యాడ్ చేసుకుందాం 9389 అన్నమాట. సో క్యాలిక్యులేటర్ తీసుకొని 9389 ప్రైస్ అయితే మన మదర్ బోర్డ్ ప్రైస్ అయితే యాడ్ అవుతుంది. నెక్స్ట్ చూసుకొని ప్రాసెసర్ ప్రైస్ మదర్ బోర్డ్‌కి వెళ్ళిపోతాం. సో MSI వాళ్ళ అన్నమాట B550M -A Pro మదర్ బోర్డ్ ఇది. తక్కువ పైసలకు వస్తుంది అనుకోవచ్చు. ఇక్కడ 6845 ఉంది. ఆఫ్‌లైన్ మీకు 5800, 5600, 5500 కూడా రావచ్చు అనమాట. సో 6849 ఉంది. ప్రైస్ అయితే యాడ్ చేసేసుకుందాం. 6849 అయితే ఉందో ప్రైస్ అనమాట. మదర్ బోర్డ్ యొక్క ప్రైస్. మీరు అనొచ్చు, అన్న ఫస్ట్ కంపాటబుల్ కాదా అనేసి అఫీషియల్ MSI వాళ్ళ వెబ్‌సైట్ చూపించేస్తాను. ఇక్కడ కంపాటబుల్ లిస్ట్‌లా ఇక్కడ చూసుకోవచ్చు. ఇక్కడ సెర్చ్ చేసిన 5500 మనకు వచ్చింది. 5500 ఉంది. 5500 GT ఉంది. అండ్ 5500 X3D కూడా ఉంది. సో X3Dకి మీకు బేస్ ఫ్రీక్వెన్సీ తక్కువ వస్తుంది. 3.0 వస్తుంది. సో 5500 అండ్ 5500 GT గాని తీసుకోవచ్చు. సో GTలో ఏందంటే మీకు ఇంటిగ్రేటెడ్ గ్రాఫిక్స్‌తో పాటు కూడా వస్తుంది. సో సపోర్టెడే మీరు చెక్ చేసుకోవచ్చు అనమాట. ఇక్కడ మదర్ బోర్డ్ కాడికి వచ్చేసరికి కొంచెం ఇన్ డెప్త్‌గా వెళ్ళిపోదాం. సో ఇన్ డెప్త్‌గా వెళ్తే ఇక్కడ మీకు సాకెట్ వస్తుంది. 2 ర్యామ్ స్లాట్ అండ్ ఇక్కడ పవర్ కనెక్టర్స్ అండ్ CPU ఫ్యాన్ కనెక్టర్‌తో పాటు వస్తుంది. M.2 స్లాట్ వస్తుంది. గ్రాఫిక్ కార్డ్ స్లాట్, చిప్ సెట్ అండ్ పోర్ట్ చూసుకుంటే డిస్ప్లే పోర్ట్, DVI పోర్ట్, PS2 కనెక్టర్స్, యూఎస్బివి 3.0వి 4 వస్తున్నాయి. 2.0 2 ఈథర్నెట్ పోర్ట్ అండ్ ఆడియో పోర్ట్స్‌తో పాటు కూడా వస్తుందన్నమాట. బాగానే ఉంది. అండ్ మదర్ బోర్డ్‌లో ఏమొస్తున్నాయంటే మాత్రం SATA కేబుల్స్, IO షీల్డ్, గైడ్ డాక్యుమెంట్స్, మదర్ బోర్డ్ ఇవే వస్తున్నాయి. సింపుల్ మదర్ బోర్డ్ ఇవి బేసిక్ అనమాట అవి. సో బేసిక్ పెద్దగా ఏం ఎక్స్‌పెక్ట్ కూడా ఏం చేయలేమనమాట. నెక్స్ట్ చూసుకుంటే ర్యామ్ అనమాట. సో EVMది ర్యామ్ తీసుకుంటున్నాను. ఇది 9000కి వస్తుంది. మీకు ఇక్కడ కింద స్క్రోల్ చేస్తాను బై కింద మీకు వేరే బ్రాండ్స్ కూడా ర్యామ్స్ చూపిస్తాను ఇక్కడ. వేరే రికమెండేషన్స్‌లా లైక్ వేరే వేరే బ్రాండ్స్ నుంచి కూడా వేరే ర్యామ్స్ కూడా వస్తాయి. లైక్ G-Skill వాళ్ళ అవన్నీ కూడా ఒకసారి చెక్ చేసుకొని తక్కువ ప్రైస్‌కి వస్తుంది. అంటే లైక్ కోర్సెర్ వాళ్ళ 11, 11, 12,000 ఏమో ఉంది. ఇక్కడ 8 జీబీ మీకు 5000కి వస్తుంది. సో 4 జీబీ కూడా వస్తుంది. సో ఇక్కడ డెస్క్‌టాప్, ల్యాప్‌టాప్ అన్నిటి కూడా ఉంది ఈవీఎంది కూడా. ఒకవేళ తీసుకోవాలంటే తీసుకోవచ్చు. లేదు అని అంటే మాత్రమే మీరు ఆఫ్‌లైన్‌లోకి వెళ్ళి కూడా వేరే బ్రాండ్స్‌లో తీసుకోవచ్చు. కంపల్సరీ ఏం లేదు. 10,000కి ఉంది. సో
క్వాడ్ 9తో పాటు కూడా వస్తుంది కాబట్టి యాడ్ అయితే చేసేసుకుందాం. క్వాడ్ 9 1 2 3 4 క్వాడ్ 9s. అండ్ ర్యామ్ కార్డ్ అయితే పెద్దగా ఏం ఎక్స్ప్లెనేషన్ చేయాల్సిన అవసరం అయితే ఏం లేదు. నెక్స్ట్ చూసుకుంటే స్టోరేజ్ అనమాట. యాన్సీ స్పోర్ట్స్ వాళ్ళ 690 సో ఇది ఆల్రెడీ నా దగ్గర ఉందన్నమాట. సో దీంట్లో ఏంటంటే 512 జీబీ వేరియంట్ ఉంది. లైక్ ఇదేమో 1 టీబీ వేరియంట్ అనమాట. పెద్దగా ఏం లేదు. M.2 తీసుకోవచ్చు కానీ అంటే M.2 కూడా కాస్ట్ ఎక్కువ ఉంది. SATA తీసేసుకోండి అంటాను. తర్వాత మీరు అప్గ్రేడ్ చేసుకున్న అది చేసుకోవచ్చు. అప్గ్రేడ్ చేసుకోవచ్చు మీరు తర్వాత. నా రికమెండేషన్ ఏంటంటే ఇది సరిపోతుంది అనేసి అయితే ఒక రికమెండేషన్ ఇస్తాను. 1 టీబీ వేరియంట్ ఓఎస్కి ఒక 200 పెట్టేసుకోండి. మిగతా బ్యాలెన్స్ ఏదైతే ఉంటుందో 600, 700 మీరు గేమింగ్‌కి గానీ, లేకపోతే మీ ఫైల్స్‌కి గానీ ఇంకోటి డ్రైవ్ చేసుకొని చేసుకోవచ్చు అన్నమాట. సో ఇది పైసలు ఎక్కువైతున్నాయి బయ్. 13,189 ఉంది. ప్రైస్ కొంచెం ఎక్కువ ఉంది అనుకోవచ్చు. 13,189 అనమాట బయ్. సో ఇది 13,189 ప్రైస్ అయితే యాడ్ చేసేసుకొని ప్లస్ కలిపేసుకుందాం. సో ఇక్కడ ఇది మెయిన్ అనుకోవచ్చు ఇక్కడ. సో స్టోరేజ్ అయితే మెయిన్. దాని తర్వాత మెయిన్ చూసుకుంటే మాత్రం ఇంకా మనకి ఏమున్నాయంటే మాత్రం బయ్ గ్రాఫిక్ కార్డ్. సో గ్రాఫిక్ కార్డ్ చూసుకుంటే మాత్రమే ఫుల్ ఆన్ ఏఎండీ బిల్డ్ కాబట్టి ఇక్కడ ఆసూస్ వాళ్ళదనమాట ఏఎండీ గ్రాఫిక్ కార్డ్. ఆసూస్ వాళ్ళది డ్యూయల్ రేడియాన్ ఆర్ఎక్స్ 9060 ఎక్స్టీ గ్రాఫిక్ కార్డ్ అనమాట. సో రేడియాన్ సిరీస్ వచ్చేసరికి ఏఎండీ వాళ్ళ గ్రాఫిక్ కార్డ్స్ ఇవి. 8 జీబీది ఏంటంటే ఆబ్వియస్‌గా వీటిలో కూడా గ్రాఫిక్ కార్డ్‌లు కూడా ప్రైసింగ్ ఇంక్రీజ్ అయినాయి కాబట్టి 35,848కి వస్తుంది. అదే 35,848 ప్రైస్ యాడ్ చేసేద్దాము. 35,848 అనమాట. సో కలిపేసుకుందాం ఇక్కడ గ్రాఫిక్ కార్డ్. సో 8 జీబీ మోడలు ప్రస్తుతం ఉన్న సిట్యుయేషన్స్‌లో 8 జీబీ గ్రాఫిక్ కార్డ్ మోడల్ మనకు సెట్ కాకపోవచ్చు. సెట్ అయితే కొంతమంది అంటారు. సెట్ కావచ్చు అనేసి కొంతమంది అంటారు. అవి తర్వాత సంగతి భయ్. నాకైతే వీటిల గురించి పెద్దగా నేనైతే ఏమి ఎక్స్‌పెక్ట్ కూడా చేయట్లేను. ఇక్కడ మెయిన్ ఏందంటే మాత్రం డ్యూయల్ ఫ్యాన్స్ వస్తున్నాయి. ఇప్పుడున్న సిట్యుయేషన్స్‌లో కొన్ని సిట్యుయేషన్స్‌లో కూడా మీరు ఈజీగా రన్ అయితే చేయగలుగుతారు. కొన్ని గేమ్స్ అయితే మంచిగా. ఇక్కడ లైక్ ఇక్కడ వీళ్ళు ఇమేజెస్ అయితే ప్రొవైడ్ చేసి ఇక్కడ 8 పిన్ పవర్ కనెక్టర్ వస్తుంది. సో 2 పాయింట్ స్లాట్స్. అండ్ మెయిన్ ఇక్కడ చూసుకోవచ్చు రిలయబుల్ బ్యాక్ సైడ్ హీట్ ప్లేట్‌తో పాటు కూడా వస్తుంది. స్లాట్స్ చూసుకోవచ్చు భయ్. డ్యూయల్ ఫ్యాన్ స్లాట్స్. ఇక్కడ మోడ్స్ కూడా చెక్ చేసుకోవాలి. పర్ఫార్మెన్స్ అండ్ క్వాలిటీ బయోస్ మోడ్ లాగా. ఫీచర్స్ అన్నీ కూడా బాగున్నాయి. అండ్ మోస్ట్‌లీ అంత ఫరక్ పడకపోవచ్చు చాలా మందికి. 8 జీబీ అయితే ప్రస్తుతానికైతే సరిపోతుంది. ఇప్పుడున్న సిట్యుయేషన్స్‌లో మేనేజబుల్ అనమాట. కొన్ని గేమ్స్ అయితే రన్ చేసుకోవచ్చు. అండ్ స్పెసిఫికేషన్స్ ఏందన్నా అంటే మాత్రం గ్రాఫిక్ కార్డ్ ఇక్కడ చూసుకోవచ్చు అఫీషియల్ ఏఎండీ వాళ్ళ వెబ్‌సైట్ చూపిస్తున్నా. ఇక్కడ 96 8 జీబీ మోడల్. దీంట్లో 16 జీబీ మోడల్ ఉంది. కానీ 8 జీబీ మోడల్ సింగిల్ 8 పిన్ పవర్ కనెక్టర్ ఇంతకుముందు చూపించినట్టు. 32 కంప్యూటర్ యూనిట్స్‌తో పాటు వస్తుంది. ఫ్రీక్వెన్సీ తీసుకొని 3130 అనమాట బూస్ట్ ఫ్రీక్వెన్సీ. గేమింగ్ ఫ్రీక్వెన్సీ 2530 ఉందన్నమాట. రే యాక్సిలరేషన్స్ అన్నారు. 32 వస్తున్నాయి. 64 ఏఐ కోర్స్ వస్తున్నాయి. ఇక్కడ పర్ఫార్మెన్స్ టాప్స్ ఇవన్నీ కూడా ఏఐకి సంబంధించిన ఫ్లాప్స్ ఎంత వస్తుంది అనేసి ఇక్కడ మంచి అన్నిటికి రేటింగ్ ఇచ్చారు. అండ్ రోబ్స్ చూసుకుంటే 64 వస్తున్నాయి. స్ట్రీమ్ ప్రాసెసర్ అంటే క్యూడా కోర్స్ అంటే 2048 ఉన్నాయి. టెక్స్చర్ యూనిట్ 128తో పాటు వస్తుందన్నమాట. ఇక్కడ రికమెండెడ్ పవర్ సప్లైస్ కూడా 450 వాట్స్ పవర్ సప్లై రికమెండెడ్ అనమాట. ఇది బోర్డ్ నుంచి మాత్రం 150 తీసుకుంటుంది అనేసి అయితే ఇక్కడ మెన్షన్ కొంచెం ఎక్కువ తక్కువ కూడా కావచ్చు. అండ్ వీళ్ళది ఇన్ఫినిటీ క్యాష్ మెమరీ అనేది 32 క్యాష్ మెమరీ, 80 మెమరీ, DDR6 128 బిట్ మెమరీ బస్తో పాటు కూడా వస్తుంది. కోడెక్స్ చూసుకుంటే HDMI 4K సపోర్ట్‌తో పాటు వస్తుంది. 4K H264, 4K H264 ఎన్కోడింగ్ అండ్ డీకోడింగ్, 265 HEVC డీకోడింగ్, 265 HEVC ఎన్కోడింగ్, AV1 డీకోడింగ్ అండ్ AV1 ఎన్కోడింగ్ అన్ని కోడింగ్స్ ఏవైతే ఉన్నాయో వాటితో పాటు కంపాటబిలిటీ ఉందన్నమాట. ఎడిటింగ్స్ అవన్నీ కూడా చేసుకోవచ్చు. డిస్ప్లే పోర్ట్ 2.1 EBS, HDMI 2.1B 2 సపోర్ట్‌తో పాటు కూడా వస్తుందన్నమాట. ఇక్కడ అటెండింగ్స్ FSR, రెడ్ స్టోన్ కానీ, ఫ్లూయిడెన్సీ కానీ అవన్నీ కూడా సపోర్ట్ ఉన్నాయన్నమాట. ఇప్పుడు రీసెంట్‌గా వచ్చే FSR ఏదైతే ఉందో అది దీనికి సపోర్టెడ్ వస్తుందన్నమాట. FSRస్ ఏవైతే ఉన్నాయో అవి సపోర్ట్ ఏమంటే 9000 సిరీస్ కాబట్టి కొత్త గ్రాఫిక్ కార్డ్ సపోర్టెడ్ వస్తుంది. సో ఇది వాల్యూ ఫర్ మనీ అనుకోవచ్చు. గేమింగ్‌కి అయితే బాగానే పనిచేస్తుంది. కొంచెం ఎడిటింగ్ కార్డ్‌కి వచ్చేస్తే కొంచెం ఒక తక్కువ కావచ్చు అనమాట భయ్. అదొకటి తప్పించేస్తే ఓవరాల్‌గా బాగానే ఉంది. అండ్ ఇక్కడ మీరు డ్రైవర్స్ కూడా డౌన్లోడ్ చేసుకోవచ్చు. ఇక్కడ కూడా డ్రైవర్స్ ఉన్నాయి. డ్రైవర్స్ కూడా చెక్ చేసుకోవచ్చు మీరు. ప్రాబ్లమ్ ఏం లేదనమాట భయ్. సో వన్ ఆఫ్ ద ఓకే గ్రాఫిక్ కార్డ్స్ అంటాను బడ్జెట్‌లో కంపేర్ చేసుకుంటే కంటే కూడా ఇంటెల్ సైడ్ కొంచెం ఎక్కువ 40,000, 41, 42 అట్లా ఉన్నాయి. ఆఫ్లైన్‌లో ట్రై చేయండి. ఆఫ్లైన్‌లో ఇది 31, 32 అన్నారు. మీరు 30,000కి బార్గెయిన్ చేసుకోవచ్చు. 31, 32కి వస్తాయి ఇట్లా. అండ్ దీని తర్వాత లాస్ట్‌లో చూసుకుంటే మాత్రమే పవర్ సప్లై అనమాట భయ్. సో పవర్ సప్లై చూసుకుంటే 65 వాట్స్ కూలర్ మాస్టర్ తీసుకుంటున్నా. ఇది బ్రాంజ్ V2 ఉంది. బ్రాంజ్ సర్టిఫికేషన్‌తో పాటు కూడా వస్తుంది ఇది. 5549 ప్రైస్ అయితే యాడ్ చేసి తీసుకుందాం.
5549 ఏదైతే ఉందో మన పవర్ సప్లై యొక్క ప్రైస్ అనమాట. ఎందుకు కూలర్ మాస్టర్ అంటే రెప్యూటెడ్ బ్రాండ్ అండ్ ఆల్సో బెటర్ వాల్యూ ఫర్ మనీ 5 ఇయర్స్ వారంటీతో పాటు కూడా వస్తుందన్నమాట. సో అది మెయిన్ కారణాలు అన్నమాట. అండ్ లోపల ఇంటర్నల్గా చూసుకోవచ్చు కాంపోనెంట్స్ ఎలా ఉంటున్నాయి, క్వాలిటీ ఎలా ఉన్నాయి. ఇక్కడ పిక్చర్స్ అయితే వీళ్ళు ప్రొవైడ్ చేశారు. అండ్ ఇది మెయిన్ 120 మిల్లీమీటర్ కూలర్ అన్నమాట. ఈజీగా కూల్ చేసుకోవడానికి. అండ్ ఫైనల్గా చూసుకుంటే ఇక్కడ పిక్చర్ అయితే పెట్టారు. అది 80+ బ్రాంజ్ సర్టిఫికేషన్ అన్నమాట. అండ్ ఆల్సో ఎంత ఇన్పుట్ వస్తుంది, ఎంత అవుట్పుట్ వస్తుంది, ఓవరాల్గా ఎంత వాట్స్ పడుతుంది అనేసి అయితే కూడా వీళ్ళు ఒక మంచిగా డయాగ్రామ్ వేసి చూపించారు అన్నమాట, చాలా మందికి అర్థం కానికి. సో ఇది కూడా అనుకోవచ్చు బై. అండ్ ఓవరాల్గా నాకైతే మంచిగా అనిపించింది. ఎండబ్ల్యూ సిరీస్ నాకైతే ప్రాబ్లం రాలేదు. ఎందుకంటే కొంచెం ప్రైస్ ఎక్కువ అనిపించచ్చు, 650 వాట్స్ కాబట్టి. అంతేనా. నెక్స్ట్ చూసుకుంటే లాస్ట్ ఇది ఫుల్ అండ్ ఫైనల్ లాస్ట్ అనమాట. ఇది చేంజెస్ చేసుకోవచ్చు, మీరు ఇక్కడ చేంజెస్ చేసుకోవచ్చు. ఏంటంటే క్యాబినెట్ అనమాట. సో క్యాబినెట్ కోసం 2835 ఉంది. సో 2835. సో ఇక్కడ 2835 అనేది క్యాబినెట్ అనమాట. సో సారీ, క్యాబినెట్ ఇది లాస్ట్. ఇదే ఎందుకు తీసుకున్నా అంటే మాత్రమే మంచి ఎయిర్ ఫ్లో రావడానికి తీసుకున్నా. సో అది స్టీమ్ వాళ్ళ మెషిన్ కంటే కూడా దానికి దీనికి కంపేర్ చేయాలని చిన్న క్యాబినెట్ తీసుకోవాలి. లెక్కకైతే చిన్న ఫామ్ ఫ్యాక్టర్, కానీ మనం చిన్న ఫామ్ ఫ్యాక్టర్ గురించి చూస్తే దానికి ఆల్టర్నేటివ్ లాగా చూస్తున్నాం కాబట్టి తక్కువలో ఏదో వస్తాడు. చిన్న ఫామ్ ఫ్యాక్టర్ లాగా చూసుకున్నా సరే కూడా ఇది నాకు న్యాయం అనిపించింది. ఓకేనా. సో ఇది మెయిన్ ఏంది ఫీచర్స్ ఏంటంటే మాత్రం ఫస్ట్ చూసుకుంటే మీకు ఈజీగా కనిపించేస్తే ఫ్రంట్లో 3 ఫ్యాన్స్ వస్తున్నాయి. టాప్లో మీకు లైక్ ఇది ఇక్కడ వెంటిలేషన్ వస్తుంది. అండ్ ఆల్సో ఎక్స్ట్రా 2 ఫ్యాన్స్ పెట్టుకోవచ్చు మీరు. పైన పోర్ట్స్ అన్ని కూడా వస్తున్నాయి, పవర్ రీసెట్ అండ్ USB 3.0 పోర్ట్తో పాటు కూడా వస్తుంది. ఇంటర్నల్గా చూసుకుంటే ఏది పెద్ద 3 ఫ్యాన్ కార్డ్ కూడా పెట్టుకోవచ్చు ఈజీగా. అండ్ ఇక్కడ ఇది 290 mm దాకా ఫ్యాన్, 150 మిల్లీమీటర్ దాకా CPU ఎయిర్ కూలర్ కూడా సపోర్టెడ్ ఉందన్నమాట. సో ITX, METX అండ్ ADX మదర్ బోర్డ్స్ అన్నిటి కూడా కంపాటబిలిటీ ఉన్నాయి. ఫ్రంట్ నుంచి ఇక్కడ ఎయిర్ ఫ్లోస్ అవన్నీ కూడా పెట్టుకోవచ్చు. ఓవరాల్గా బడ్జెట్లో RGBలా కావాలా, మంచిగా కావాలంటే ఇది మనంతా గుడ్ ఆప్షన్స్ అంటాను. అండ్ అంతా కలిపి ఎంత అయిందన్న. సో అంతా కలిపి క్యాలిక్యులేటర్ యాడ్ చేసి కూడా కూర్చున్నాం కదా, ఇప్పుడు అంతా కలుపుదాం ఎంత అయిందని చూద్దాం. ఇక్కడ అంతా కలుపుకొని చూసుకుంటే 83,658 రూపాయల పీసీ బిల్ అయిందన్నమాట. సో 83,000 అయింది. అదేందన్న స్టీమ్ మెషిన్ అంత ఉండొచ్చు అన్నవి. స్టీమ్ మెషిన్ మీకు 1,00,000 దాటిపోయింది అనుకోవచ్చు బై. ఇండియా కరెన్సీలు అవన్నీ కూడా చూసుకుంటే 1,00,000 అయితే దాటింది. 83,000 కంప్లీట్ AMD బిల్లు. అండ్ ఇంకోటి ఏంటంటే ఇది 5,500 కాడ తీసుకున్నాము. మెయిన్ ప్రాబ్లం ఎక్కువ ప్రైస్ ఎక్కడ కనిపించిందంటే మాత్రం నేను చెప్తాను. ఫస్ట్ మనకి మెయిన్ వచ్చేది ఏంటంటే ర్యామ్ కాడ ఇది చాలా ర్యామ్ ఒకటి అండ్ స్టోరేజ్ ఒకటి ఎక్కువ ప్రైస్ అయింది. దాని తర్వాత నెక్స్ట్ చూసుకుంటే మన దగ్గర గ్రాఫిక్ కార్డ్ అన్నమాట. సో గ్రాఫిక్ కార్డ్లో కూడా ప్రైస్ ఇంక్రీజ్ అయింది. సో ఇవన్నీ కూడా కలుపుకుంటే మనకి దగ్గర చిన్న ఎక్కువ తక్కువ కలుపుకున్నా సరే కూడా ఒక 20 దగ్గర 20-25,000 అయితే ఎక్కువ యాడప్ అయింది అనుకోవచ్చు. సో అదనమాట కారణము ప్రైస్ 83,000 దాకా పోవడానికి. సరే ఫ్రెండ్స్, ఇక్కడ గమనించాల్సిన విషయం ఏంటంటే మీరు అన్ని కాంపోనెంట్స్ ప్రైస్ చూసారు కదా. సో ఈ ప్రైస్ ఏదైతే ఉందో వన్స్ అగైన్ నేను రిపీట్ చేస్తున్నా, 83,000 చేంజ్ వచ్చింది కదా. సో ఈ ప్రైస్ ఏదైతే ఉందో ఆఫ్లైన్లో ట్రై చేయండి, ఎందుకంటే ఆన్లైన్లో మీకు ప్రైజెస్ ఫ్లక్చువేట్ అవుతాయి కాబట్టి ఒకసారి ఆఫ్లైన్లో చెక్ చేయండి, మీకు ఇంకా తక్కువకు రావచ్చు. దీనివల్ల నేను మీకైతే ఒకటే మాట చెప్తా భయ్, ఇదేంటంటే జస్ట్ వన్స్ అగైన్ రిపీట్ చేస్తున్నాను అనుకోవచ్చు. AMD పీసీబీలు అంతా కలుపుకొని స్టీమ్ మెషిన్కి ఆల్టర్నేటివ్ లాగా ఈ పీసీబీలు చేసిన, కానీ దీనిలో మీరు గేమ్స్ కానీ ఎడిటింగ్ కానీ అవన్నీ కూడా చేసుకోవచ్చు అన్నమాట, ఏ ప్రాబ్లం లేకుండా. అండ్ ఫైనల్గా ఈ బిల్డ్ ఎలా నచ్చింది, మీ ఒపీనియన్స్ ఏంది, ఇంకే వేరే ఏమైనా పీసీ బిల్స్ చేయాలా, ఏమైనా ల్యాప్టాప్ గురించి డీటెయిల్ ఇన్ఫర్మేషన్ కావాలంటే కింద కామెంట్ చేయండి. నేను 2-3 డేస్లో వీడియో అయితే చేయడానికి ట్రై అయితే చేస్తాను. వీడియోకి అయితే నెక్స్ట్ వీడియోలో కలుసుకుందాం.